सतीश एड्यूटेक् आरआरबी एनटीपीसी फिब्रवरी 16 रोज निर्वहित फर्स्ट शिफ्ट मेमोरी बेस्ड क्वेश्चन चूदा फर्स्ट क्वेश्चन चूस आईपीएल अत्यधिक विकेट प्लेयर एवर अड़गर सो आईपीएल 2020 अत्यधिक विकेट प्लेयर लेदा अत्यधिक विकेट मन को पर्पल कैप ओके पर्पल कैप विनर एवर अड़गर सो पर्पल कैप विनर अना अत्यधिक विकेट प्लेयर अनाटे अन्ट अत्यधिक विकेट प्लेयर की पर्पल कैप इवे जरूरी सो 2020 अत्यधिक विकेट प्लेयर एवर कंगिस्सो रबाडा कंगिस्सो रबाडा सो इतना क्या पर्पल क्या पर्पल क्या नेक्स्ट अत्यधिक रन प्लेयर के एल राहुल इतनी की मन को आरेंज क्या इव जरूरी ओके आरेंज क्या इव जरूर अत्यधिक प्लेयर अत्यधिक रन प्लेयर की आरेंज क्या इतार सो ईक आईपीएल 2020 एक् जी इंत अड़गर इक जे मन को यूएई जरग्न जरिए यूनाइटेड अरब एमिरेट्स नेक्स्ट विनर वे मुंबई इंडियन फिफ्त टाइम गेल जरिए रनर अप वे ढिल्ली कैपिटल्स अंड अदे विधा प्लेयर आफ द सीरीज एवरक वे जोफ्रा आर्चर की रावे इंत मुझे मैं वीडियो रेग्युर् फाइतारो बिटी बेटे ओके नेक्स्ट 2018 बुकर प्राइज एवरक इंत अगर यह एग्जाम अड़गर 2020 पुस्तका बुकर प्राइज अड़गर सो इंत वीडियो 2018 पंद्रह इवेक वाल बुक्स गुर्तपे सो 2020 मन को शुगी बेन ओके शुगी बेन अने पुस्तका शुगी बात अने पुस्तका मन को बुकर प्राइज रावि रचरेंटे डग्लस स्टुअर्ट ओके डग्लस स्टुअर्ट मन की पुस्तक रचित जरिए 2018 मेक मैन अने पुस्तका बुकर प्राइज रावि रचरेंटे अन्ना बान्स अन्ना बान्स नेक्स्ट 2019 इधर की रावे जरिए द टेस्टमेंट्स ओके द टेस्टमेंट्स अने पुस्तका अदे विधा मन को गर्ल वुमन अदर अने रूम पुस्तक जरिए द टेस्टमेंट्स अने पुस्तका मार्गरेट अटवुड गारी रावे जरिए अंड गर्ल वुमन अदर अने पुस्तका गाँव एवरेस्टो गारी पुस्तक की अवार्ड जरिए बुकर प्राइज गुर्तुंचुकोंडि मल्ली सेम अड़ुतारु 18 अन्ना 19 अन्ना 20 अन्ना रचयिता पेरना बुक पेरना अड़ुतारु ग्रूप डी लो इक्कड सोडियम बैकार्बोनेट उंदि कदा सोडियम बैकार्बोनेट योक्क फार्मुला अडिगारु सो अयिते क्वेश्चन ए विधंगा अडिगारंटे मनकु सोडियम बैकार्बोनेट अनि अडगलेदु ए विधंगा अडिगारंटे NaHCO3 अनेटुवंटिदि मनकु ए रकमैनटुवंटि सोडा अनि अडिगि आप्षन् एमिच्चारंटे बेकिंग सोडा ओके बेकिंग सोडा अंड मन को कास्टिक सोडा ओके कास्टिक सोडा अंड नेक्स्ट चूच्नते मन को वाशिंग सोडा ओके वाशिंग सोडा अंड विधा आपशन जरिए गुर्तपेको सोडियम बैकार्बोनेट NaHCO3 दाने मनमेमन पीलिए ओके बेकिंग सोडा पीलिता ओके बेकिंग सोडा बेकिंग सोडा चला चला इंपारटे नैक्स्ट कास्टिक सोडा अंटे सोडियम हाइड्रॉक्साइड NaOH दी मन कास्टिक सोडा पीलिता नेक्स्ट वाशिंग सोडा अंटे सोडियम कार्बोनेट Na2CO3 ओके Na2CO3 इंत सोडियम कार्बोनेट फार्मुला अड़गाडु Na2CO3 आ Na3CO2 आ ई विधंगा अड़गाडु सो Na2CO3 अनेटुवंटिदि वाशिंग सोडा दीन्नि मनं सोडियम कार्बोनेट अनि पिलवडं जरुगुतुंदि नेक्स्ट बेकिंग सोडा अयिते सोडियम बैकार्बोनेट नेक्स्ट कास्टिक सोडा अयिते सोडियम हाइड्रॉक्साइड गुर्तुंचुकोंडि नेक्स्ट इंतमुंदु अडिगिन चूसिनट्लयिते कापर सल्फेट फार्मुला अड़गाडु कापर सल्फेट फार्मुला CuSO4 सिल्वर नाइट्रेट अयिते AgNO3 हाइड्रोक्लोरिक आम्लं मीकु तेलुसु HCl सल्फ्यूरिक आम्लं H2SO4 नाइट्रिक आम्लम HNO3 इध एग्जाम अड़का ग्रूप डी इतम अमोनियम क्लोराइड अड़का NH4Cl पोटाशियम डाइक्रोमेट अड़का K2Cr2O7 K2Cr2O7 पोटाशियम परमांगनेट KMnO4 KMnO4 इध मन को ग्रूप डी अड़नवे काबू गुर्तुँचे आलरे नीन ग्रूप डी अगर मैथ्स पैन वीडियो फोर वीडियो चूड़न वाले चूँ दाँटो भी कवर नैन ओके नैक्स्ट रीड ओक फुल फाम अड़गर आपशन एटो मन का रीड ओक फुल फाम द रूरल एनर्जी एंटरप्राइज डेवलपमेंट द रूरल एनर्जी एंटरप्राइज डेवलपमेंट अने नेक्स्ट IRNSS ओक फुल फाम अड़गर IRNSS अंटे द इंडियन रीजनल नेविगेशन सैटेलाइट सिस्टम द इंडियन रीजनल नेविगेशन सैटेलाइट सिस्टम ओके नेक्स्ट 2019 लेक्कल प्रकारमु मनकु इंडियालो अत्यधिक अटवी शातम उन्नटुवंटि राष्ट्रम एदि अडिगारु एदि अंटे मध्यप्रदेश ओके मध्यप्रदेश नेक्स्ट आकाश अनेटुवंटि क्षिपणि लेदा आकाश अनेटुवंटि मिसाइल योक्क रेंज एंत अनि अडिगारु आकाश मिसाइल रेंज वच्चेसि 30 किलोमीटर्लु आकाश अनेटुवंटिदि ओकटि सर्फेस टू एयर मिसाइल इदि गुर्तुंचुकोंडि मल्ली आकाश गुरिंचि अडुगुतारु
ఆకాశ్ అనేటువంటిది ఏ రకమైన మిసైల్ అని అడుగుతారు. సర్ఫేస్ టు ఏరా, ఎయిర్ టు ఏరా, సర్ఫేస్ టు సర్ఫేస్ ఈ విధంగా అడుగుతారు. భూ ఉపరితలం నుంచి గగనతలంలోకి పంపించేటువంటి మిసైల్ అనమాట. ఓకే, నెక్స్ట్. ఐక్యరాజ్య సమితిలో యుఎన్ఏలో ఇండియా అనేటువంటిది ఎప్పుడు చేరిందని అడిగారు. ఎప్పుడు అంటే 1945లో. నెక్స్ట్, హూ డిజైన్డ్ ఇండియన్ రూపీ సింబల్, ఇండియా యొక్క రూపీ సింబల్ ఉంది కదా దాన్ని డిజైన్ చేసింది ఎవరు అడిగారు. ఎవరు అంటే ఉదయ్ కుమార్. నెక్స్ట్, ఆన్లైన్ మీటింగ్ కొరకు ఈ క్రింది వాటిలో ఉపయోగించే యాప్ ఏది అన్నారు. ఆప్షన్లలో జూమ్ అయితే లేదన్నారు. సో రైట్ ఆన్సర్ వచ్చేసి గూగుల్ మీట్. గూగుల్ మీట్ అనేటువంటిది కూడా ఒక ఆన్లైన్ మీటింగ్ వీడియో కాన్ఫరెన్స్ యాప్ అనమాట. నెక్స్ట్, ఫార్తెస్ట్ ఫ్రమ్ ద సన్ ఎర్త్ గెట్స్ కాల్డ్, ఇక్కడ సూర్యుడు భూమి ఉంటుంది కదా, భూమి సూర్యుడు ఉంటుంది కదా, ఈ రెండింటి మధ్య అత్యధిక దూరం ఉంటుంది కదా, అత్యధిక దూరం ఉన్నప్పుడు ఆ సమయాన్ని ఏమని పిలుస్తారు, లేదంటే అత్యధిక దూరానికి గల పేరు ఏంటి అని అడిగారు. సో దానికి పేరు వచ్చేసి అప్పహేలి. ఓకే, అప్పహేలి అని అంటాము. అప్పహేలి అదే దగ్గరగా ఉంది అనుకోండి, సూర్యుడు అండ్ భూమి దగ్గర దగ్గరగా వచ్చాయి కొన్నిసార్లు తిరిగేటప్పుడు. సో ఎందుకంటే దీర్ఘ వృత్తాకార కక్ష్యలో తిరుగుతుంది కదా. సో ఇట్లా భూమి ఇది మనకు సూర్యుడు అనుకుంటే భూమి కొన్నిసార్లు భూమి సూర్యుని చుట్టూ తిరిగేటప్పుడు ఇక్కడ సూర్యుడు ఉంటే భూమి కొన్నిసార్లు ఇక్కడ తిరిగేటప్పుడు కొన్నిసార్లు దగ్గర మళ్ళీ కొన్నిసార్లు దూరం వెళ్తుంది అనమాట. ఈ విధంగా దూరం ఉన్నటువంటి దూరాన్ని మనము అప్పహేలి అని అంటాం. అదే దగ్గరగా ఉండేదాన్ని మనము పరిహేలి అని చెప్పేసి పిలవడం జరుగుతుంది. పరిహేలి, ఓకే, గుర్తుంచుకోండి. నెక్స్ట్, ఫస్ట్ ఉమెన్ ఫైటర్ పైలట్ టు జాయిన్ టు ఫ్లై రఫేల్ కాంబాట్, రఫేల్ అనేటువంటి యుద్ధ విమానాన్ని నడిపినటువంటి మొట్టమొదటి ఫైటర్ పైలట్ ఎవరు ఇండియాలో అని అడిగారు. ఎవరు అంటే మనకు శివాంగి సింగారు. ఓకే, ఆప్షన్ అయితే ఇది శివాంగి సింగారు ఉండడం జరిగింది. ఓకే, నెక్స్ట్, 10 ఇయర్స్ వయసులో మనకు ప్రెస్టీజియస్ ఫోటోగ్రాఫ్ అవార్డును గెలుచుకున్నటువంటి ప్లేయర్ పర్సన్ ఎవరిని అడిగారు. 2018లో మనకు ఇండియా టుడేకి సంబంధించినటువంటి ఫోటోగ్రాఫ్ అవార్డు గెలుచుకున్నటువంటి 10 ఇయర్స్ బాయ్ ఎవరిని అడిగారు. ఎవరు అంటే హర్షదీప్ సింగ్. ఓకేనా. నెక్స్ట్, మార్స్ ఆర్బిటర్లోకి వెళ్ళినటువంటి మొట్టమొదటి ఏషియా కంట్రీ అని అడిగారు. సో ఫస్ట్ ఏషియన్ నేషన్ టు రీచ్ మార్స్ ఆర్బిట్ అని అడిగారు. సో మార్స్ గ్రహంకు వెళ్ళినటువంటి మొట్టమొదటి ఆర్బిట్లోకి వెళ్ళినటువంటి మొట్టమొదటి ఇండియన్ అంటే ఏ శాటిలైట్ వెళ్ళింది అని అడిగారు. ఈ విధంగా సో మంగళయాన్ అండ్ ఇది ఏ దేశం పంపించింది, ఇండియా. నెక్స్ట్, ఫైల్ యొక్క నేమ్ని రీనేమ్ చేయడం కొరకు ఉపయోగించే షార్ట్కట్ కీ ఏదని అడిగారు. F2 అనేటువంటి షార్ట్కట్ కీని ఉపయోగిస్తాం రీనేమ్ చేయడం కొరకు. నెక్స్ట్, చోళుల చేత నిర్మించబడిన టెంపుల్ అని అడిగారు. సో బృహదీశ్వర టెంపుల్. నెక్స్ట్, నవీన్ పట్నాయక్ గారు ఒడిశా యొక్క సీఎంగా 2019లో ప్రమాణ స్వీకారం చేశాడు. అది ఎన్నోసారి అని అడిగారు. ఎన్నోసారి అంటే 5th టైం, 5వసారి మనకు సీఎంగా పదవి స్వీకారం చేయడం జరిగింది. నెక్స్ట్, లగ్డావాలా కమిటీ అనేటువంటిది దేనికి సంబంధించినటువంటిది అడిగారు. సో లగ్డావాలా కమిటీ అనేటువంటిది మనకు ఇండియాలో ఉన్నటువంటి పావర్టీ ఏదైతే పేదరికం ఉంది కదా దాన్ని న్యూట్రిషన్ బేస్డ్గా అంటే వాళ్ళకి అందేటువంటి పోషకాల ఆధారంగా క్యాలిక్యులేట్ చేయడం కొరకు దీన్ని ఏర్పాటు చేయడం జరిగింది అనమాట. ఓకే, నెక్స్ట్, 2019 ప్రకారం అత్యధికంగా అక్షరాస్యత గ్రోత్ రేట్ ఎక్కువ ఉన్నటువంటి స్టేట్ ఏదని అడిగారు. ఏది అంటే కేరళని. నెక్స్ట్, జోక్ ఫాల్స్ అనేటువంటిది ఏ స్టేట్ అని కొంతమంది అన్నారు. జోక్ ఫాల్స్ అనేటువంటి ఏ నది పైన అన్నారు. సో జోక్ ఫాల్స్ లేదా జురసెప్ప ఫాల్స్ అనేటువంటివి మనకు శరావతి నది పైన ఉంది. ఇది ఎక్కడ ఉందంటే కర్ణాటక స్టేట్. సో స్టేట్ అడిగితే కర్ణాటక, నది అడిగితే ఏ నది పైన అంటే శరావతి రివర్. నెక్స్ట్, ASCIA యొక్క ఫుల్ ఫామ్ అడిగారు. ఇది ప్రీవియస్లో అడిగినటువంటి క్వశ్చనే. ఇది కూడా ప్రీవియస్లో అడిగినటువంటి క్వశ్చనే. సో ASCIA అంటే అమెరికన్ స్టాండర్డ్ కోడ్ ఫర్ ఇన్ఫర్మేషన్ ఇంటర్చేంజ్. నెక్స్ట్, ఇక్కడ వివిధ రాజ్యాంగ సవరణల గురించి అడిగారు. అయితే కరెక్ట్గా నాకు ఏది అడిగారో తెలియదు. ముగ్గురు అడిగితే ముగ్గురు డిఫరెంట్గా చెప్పారు. కొంతమంది 69వ రాజ్యాంగ సవరణ దేని గురించి అని అడిగారు. సో 69వ రాజ్యాంగ సవరణ అయితే దీన్ని 1990లో తీసుకురావడం జరిగింది. అండ్ ఇది మన ఢిల్లీని నేషనల్ క్యాపిటల్గా మార్చినటువంటి సవరణ అనమాట 69వది. నెక్స్ట్ చూసినట్లయితే నాబార్డ్ చేత ప్రారంభించబడ్డ స్కీమ్ అన్నారు. కరెక్ట్గా తెలియదు. నాబార్డ్ చేత ప్రారంభించినటువంటి స్కీమ్లలో ముఖ్యమైనటువంటి వచ్చేసి డైరీ ఎంటర్ప్రెన్యూర్షిప్ డెవలప్మెంట్ స్కీమ్ అనమాట. ఓకే, నెక్స్ట్ చూసినట్లయితే కొంతమంది ఏమో 100వ రాజ్యాంగ సవరణ అనేటువంటిది ఏంటి అని అడిగారు. సో 100వ రాజ్యాంగ సవరణ అయితే ఇండియా మరియు బంగ్లాదేశ్ మధ్య ఉండేటువంటి బార్డర్ లైన్ గురించి చేసినటువంటి సవరణ 100వ రాజ్యాంగ సవరణ. అండ్ నెక్స్ట్, 1929లో బ్రిటిష్ గవర్నర్ జనరల్ ఎవరు అని కొంతమంది చెప్పారు. కొంతమంది ఏమో 1939లో ఇండియన్ వైస్రాయ్ ఉన్నారు. సో 1929లో అయితే లార్డ్ ఇర్విన్ గారు ఉండడం జరిగింది. 1939లో అయితే విక్టర్ హోప్ లేదా సెకండ్ మార్కస్ లింగ్ లిగోత్లో, ఓకే, లింగ్ లిగోత్ గో మనకు ఉండడం జరిగింది అనమాట. నెక్స్ట్, కొంతమంది ఏమో 61వ రాజ్యాంగ సవరణ అన్నారు. సో 61వ రాజ్యాంగ సవరణ దేనికి సంబంధించినటువంటిది అంటే
ఓటింగ్ ఏజ్ 21 సంవత్సరాల నుంచి మనకు 18 సంవత్సరాలకు తగ్గించినట్టు చేసినటువంటి రాజ్యాంగ సవరణ 61వ రాజ్యాంగ సవరణ అన్నమాట. 61వ. నెక్స్ట్ మాతృ అనేటువంటిది ఏ స్టేట్ కి సంబంధించినటువంటి ఫోక్ డాన్స్ అని అడిగారు. మాతృ అనేటువంటిది తెలంగాణకు సంబంధించినటువంటి ఒక రకమైన ఫోక్ డాన్స్ అనమాట. ఓకే, నెక్స్ట్ వనవాన్ మ్యూజిక్ అనేటువంటిది ఏ స్టేట్ కి సంబంధించినటువంటిది అని అడిగారు. సో వనవాన్ అనేటువంటి మ్యూజిక్ అనేటువంటిది కాశ్మీర్ లో ఫేమస్ అనేటువంటి మ్యూజిక్ అనమాట. ఇది వెడ్డింగ్ జరుగుతుంది కదా, సో మ్యారేజెస్ లో ప్లే చేసేటువంటి సపరేట్ మ్యూజిక్ అనమాట, వనవాన్ మ్యూజిక్. ఓకే, సో ఇవి మనకు వచ్చినటువంటి క్వశ్చన్స్. ఏమైనా క్వశ్చన్స్ మిస్ అయిపోతే ఎగ్జామ్ రాసిన వాళ్ళు మిగతా క్వశ్చన్స్ నా కామెంట్ బాక్స్ లో తెలపండి, మనం నెక్స్ట్ వీడియోలో కవర్ చేయడం జరుగుతుంది. అండ్ వీడియో నచ్చినట్లయితే లైక్ చేయండి, ఫ్రెండ్స్ తో పాటు షేర్ చేయడం మర్చిపోద్దు. ఎవరైతే ఆర్ఆర్బి గ్రూప్ డీకి ప్రిపేర్ అవుతున్నారో వాళ్ళ కొరకు నేను ఒక ఫ్రీ మాక్ టెస్ట్ అయితే కండక్ట్ చేయడం జరుగుతుంది. కింద మన యాప్ లింక్ ఉంటుంది, అక్కడ నుంచి వెళ్ళి ఫ్రీ టెస్ట్ అయితే రాయండి. మీకు నచ్చితే మిగతా టెస్ట్ లిస్ట్ పర్చేస్ చేయండి. టెస్ట్ సిరీస్ లో మీకు 15 మాక్ టెస్ట్లు ఉంటాయి, దాంతో పాటుగా ప్రీవియస్ గ్రూప్ డి ఎన్టీపీసీలో అడిగినటువంటి 1200 ఇంపార్టెంట్ మ్యాథ్స్ బిట్స్ వీడియో ఎక్స్ప్లెనేషన్ ఉంటుంది, దాంతో పాటుగా 2000 ఇంపార్టెంట్ ప్రీవియస్ లో అడిగినటువంటి జిఎస్జీ బిట్స్ హ్యాండ్ రిటర్న్ నోట్స్ కూడా ఇవ్వడం జరుగుతుంది. ఫీజు వచ్చేసి 160 రూపాయలు ఉంటుంది. ప్రతి టెస్ట్ మీరు 3 టైమ్స్ రాసుకోవడానికి అవకాశం ఉంటుంది. మీరు టెస్ట్ తీసుకున్న డేట్ నుంచి 6 మంత్స్ పాటు మీకు టెస్ట్ అయితే అందుబాటులో ఉండడం జరుగుతుంది అనమాట. ఇంకా ఏమైనా డౌట్స్ ఉంటే కింద కనబడేటువంటి మొబైల్ నెంబర్ మీరు వాట్సాప్ మెసేజ్ చేయొచ్చు. అండ్ ఈ టెస్ట్లన్నీ కూడా మీరు మొబైల్లో రాసుకోవచ్చు, డెస్క్టాప్లో రాసుకోవచ్చు. టెస్ట్లన్నీ కూడా తెలుగు లాంగ్వేజ్లో అందుబాటులో ఉండడం జరుగుతుంది అనమాట. ఓకే, థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. ఫ్రీ టెస్ట్ రాయడం మర్చిపోదు. హ్యావ్ ఎ నైస్ డే.